제가 지금 이사를 앞두고 있는데요. 이사를 앞둔 겸 저는 이 집도 이사하지만 제가 앞으로 지내게 되고 일하게 될 곳도 서울에서 꽤 떨어진 곳으로 이사를 하게 됐어요. 그러면서 짐 정리를 이제 해야 하는데 내 짐을 캐리어 하나에 넣어보고 싶다는 생각이 들더라고요. 할 수 있을지 모르겠지만 조금 더 가볍게 지낼 수 있는 방법을 찾아보고 싶은 것 같아요. 그래서 물건 사는 걸 지금 원래도 잘 안 했지만 더 최소화하고 있고, 웬만하면 먹을 것만 사는 것 같아요. 먹어서 없앨 수 있는 거. 제가 새로운 곳에 가고 싶어 했던 이유는 변화를 하고 싶었어요. 근데 변화를 하려면 두 가지 중 하나는 바꿔야 된대요. 내가 지낼 공간을 내가 서 있는 공간을 바꾸거나 주변의 사람들을 바꾸거나. 근데 저는 공간을 바꾸는 걸 선택했습니다. 사실 공간은 제가 집 밖에 나가서 도서관만 나가도 공간은 바뀌거든요. 제가 근데 그것조차 잘 안 나갈 정도로 무기력해서 그걸 막 도서관에 가는 챌린지도 몇 번 하다가 그냥 다 접고 이렇게 하기로 했습니다. 이게 되게 현명한 결정이었으면 좋겠는데, 또 현명한 결정이라 함은 또 해봐야 알잖아요. 해보고 아니면 다시 돌아오죠 뭐. 그런 생각으로 출발하려고 하고 있어요. 계속 마음이 복잡한 것 같아요. 요즘 이렇게 살아도 되나 는 생각과 함께 또 새로움을 앞두고 있어서 기대되기도 하고, 남들 잘하는 거 보면 너무 질투날 때도 있고 아니면 혼자 가라앉을 때도 있어서 저 저번 주에 인스타도 지워버렸어요. 그리고 스레드는 있지만 들어가는 법을 몰라서 잘 안 보고 있다가 오늘 잠깐 봤고, 그렇게 남들 이야기에 힘이 빠지는 시기라서 다음 주쯤에는 제가 힘이 날 수 있을 만큼 준비가 좀 되면 좋겠다. 그래서 다음 주에는 서울에 없지만 어떻게 변화되는지 한번 기록해 보고 싶네요. 앞으로의 제 모습을 조금 지켜봐 주세요. 감사합니다. 저 혼자 지켜보겠죠? 안녕.